الحمد لله والصلاة والسلام على رسول الله، أما بعد. السلام عليكم ورحمة الله وبركاته. ތި ކުދިންނަށް މިއަދު ބޭބެ ކިޔާދޭން މިވަނީ މި ބިންމައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، މި ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި އެންމެ މާތް މަތިވެރި އިންސާނާ، އަޅުގަނޑުމެންގެ މާތް މަތިވެރި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަދި އެކަލޭގެފާނުގެ ލޯބިވާ ރަށްކޮޅު މައްކާ ދޫކޮށް، މަދީނާއަށް ހިޖުރަ ކުރެއްވުމާ، އަދި ހަމައެހެންމެ މަދީނާގަ އިސްލާމީ ދައުލަތެއް ފެށިގެން ދިޔަ ހާދިސާގެ މައްޗަށް ކުރު ގޮތަކަށް، އިންޝާﷲ. ކޮންމެއަކަސް އެންމެ ފުރަތަމަ ބަލާލަމާ، މި މާތް މަތިވެރި ނަބިއްޔާ، ރަޙްމަތުގެ ނަބިއްޔާއަކީ ކޮން ބޭކަލެއްތޯ؟ ތި ކުދިން އީމާންވެގެން ތިޔަ ތިބި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވަންތޯ ބޭބެ ފުރަތަމަ ސުވާލުކޮށްލަން ބޭނުންވަނީ. ތި ކުދިން އެނގޭތަ؟ އެ ނަބިއްޔާއަކީ ތި ކުދިން ދެކެ ލޯބިވެ ވަޑައިގެންނެވި ނަބިއްޔެއްކަން. ތި ކުދިންނަށް އެނގޭތަ؟ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތި ކުދިންނަށްޓަކާ ކޮންމެ ނަމާދެއްގަ ދުޢާކޮށްދެއްވިކަން. ތި ކުދިންނަށް އެނގޭތަ؟ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތި ކުދިން ދުށުމަށްޓަކާ އެކަމުގެ ޝައުގުވެރިކަން އުފެދި ވަޑައިގެން އަޞްޙާބު ބޭކަލުންނަށް އެ ވާހަކަ ދެންނެވިކަން. އެ ކީއްވެކަން ތި ކުދިންނަށް އެނގޭތަ؟ އެއީ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، فإنهم آمنوا بي، އެމީހުން ތިމަން ކަލޭގެފާނަށް އީމާންވެ ވަޑައިގަތޭ، އެކަމަކު، ولم يروني، ތިމަން ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވޭ. ތީގެ ތެރެއިން އެއްވެސް ކުއްޖަކަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފެނިފައެއް ނުވާނެ. އަދި ކިޔޭ އެކަލޭގެފާނުގެ ވީޑިއޯއެއް ފޮޓޯފުޅެއް ކުރެހުމެއް އެއްވެސް އެއްޗެއްވެސް ފެނިފައެއް ނުވާނެ. އެކަމަކު، އަޅުގަނޑުމެން މުސްލިމުން، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކަށްވުރެ ބޮޑަށް އެ ނަބިއްޔާއަށް ލޯބިކޮށްފުމަށް ދާންދެން، އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ނުވާނެ، ފުރިހަމަ މުސްލިމަކަށް މުއުމިނަކަށް ނުވެވޭނެ. އަދި ކިޔޭ ބަލާލަމާ އެ ނަބިއްޔާއަކީ ޙައްޤު ނަބިއްޔެއްކަން އެނގިގެން ދާ ކަމެއް. މި ދުނިޔޭގަ އެތައް ބަޔަކު އުޅެ ނެތި ގޮސްފައިވެއްޖެ. އެކަމަކު، އެއްވެސް އިންސާނަކަށް، އެ ނަބިއްޔާ ފިޔަވާ އެއްވެސް އިންސާނަކަށް މީސްތަކުން ލޯ އެތައް ހާސް މިލިއަން ބަޔަކު މި ބިންމަތީގަ އެކަލޭގެފާނު އަވަހާރަ ވަޑައިގެންނެވިތާ 1400 އަހަރު ވެގެން ދިޔައީ. އެކަލޭގެފާނުގެ ފޮޓޯފުޅެއް ވީޑިއޯއެއް އަދި ކިޔޭ ކުރެހުމެއްވެސް ފެންނާކަށް ނެތް. އެކަމަކު، އެ ނަބިއްޔާއަށް އެމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްވުރެ ލޯބިކޮށް، ޖާނާ މާލުން ޤުރުބާންވުމަށް ތައްޔާރަށް ތިބި. އަދި ކިޔޭ އެމީހުންގެ ޙަޔާތް ހެނދުނު ހޭލާ ގޮތަށް އެންމެ ފުރަތަމަވެސް އެކަލޭގެފާނުގެ ތަބާވުމުގެ ގޮތުން، ސުންނަތަށް ތަބާވުމުގެ ގޮތުން، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور މިފަދައިން ދުޢާ ކިޔާ. އަދި ދެން ވެސް ފަތިސް ނަމާދުކޮށް، އެނޫން ވެސް ކަންތައްތައް ކުރާއިރު، އޭނަ ފާހަނަޔަށް ވަންނައިރު ވެސް ވާތުފައި އިސްކޮށް، ފާހަނަޔަށް ވަންނައިރު ދުޢާ ކިޔާ، ނިކުންނައިރު ދުޢާ ކިޔާ. ދެން ގޮސް ނިދުމާ ދޭތެރޭގަ މިކުރާ ހުރިހާ ކަމެއްގަ އެކަލޭގެފާނު ކުރެއްވި ގޮތަށް ވީހާވެސް ބޮޑަކޮށް ތަބާވެވޭތޯ، ފޮލޯ ކުރެވޭތޯ މަސައްކަތް ކުރާ އެހެން އެއްވެސް އިންސާނަކު މި ބިންމަތީގަ ވޭތޯ ނެތް. އެހެންވީމަ އެއީ ޙައްޤު ނަބިއްޔެކޭ އެނގެނީ. އެހެންމަ ތިކުދިން ވެސް ޖެހޭނެ އެ މަތިވެރި ނަބިއްޔާއަށް ލޯބި ކުރަން، އެ ނަބިއްޔާ ދުށުމަށް ޝައުގުވެރިވާން. އެ ކީއްވެ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިކުދިން ދެކެ ލޯބިވެ ވަޑައިގެން ދުޢާ ކޮށްދެއްވެވި ކޮންމެ ނަމާދެއްގެ ސަޖިދާގަ. އަދި ކިޔޭ ތިކުދިން ދުށުމަށް އެދި އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމުގެ ޝައުގުވެރިކަން އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ދަންނަވާފާނެ. ކޮންމެއަކަސް އެ މާތް މަތިވެރި މި ބިންމައްޗަކަށް ވެސް ނާންނާނެ. އެ ނަބިއްޔާ މީގެ ކުރިން ވެސް އަދި ފަހުން އެއްތަނެއްގަ ވެސް އެ ނަބިއްޔާއަށްވުރެ ވަކި ރިވެތި އަޚްލާގުފުޅެއްގެ ވެރި މަތިވެރި މާތް އިންސާނެއް، ބުރުސޫރަފުޅުގަ ރީތި ބޭކަލެއް ނާންނާނެ. އެ މަތިވެރި ނަބިއްޔާ، އެ ހިދާޔަތުގެ ނަބިއްޔާ، ﷲ ގެ ދީނަށް އެއްކައުވަންތަކަމަށް ގޮވާލެއްވުމުން، މީސްތަކުންނަށް ބުދުތަކަށް އަޅުކަން ނުކޮށް، ހަމައެކަނި އިލާހަށް އަޅުކަން ކުރުމަށް ގޮވާލައްވަން ފެއްޓެވުމުން، އެކަލޭގެފާނުގެ ރަށުގެ އެ މީހުން މައްކާގެ އަހުލުވެރިން އެކަލޭގެފާނަށް ދެކޮޅުވިއިރު، އެ ހިނދުވެސް އެމީހުން ބުނި، ما جربنا بك كذبا، ކަލޭގެފާނު ކިބައިން ދުވަހަކުވެސް ދޮގެއް ތިމަންނަމެން ތަޖުރިބާކޮށްފައެއް ނުވަމޭ، ކަލޭގެފާނަކީ الصادق الأمين އޭ، ތެދުވެރި އަމާނާތްތެރި ބޭކަލެކޭ. އެކަމަކު އެމީހުން ﷲ އަށް އަޅުކަން ކުރަން ވީމާ ފަސްޖެހުނީ. އެ މާތް މަތިވެރި ޝަޚްޞިއްޔަތަށް ފުރަގަސްދިނީ. އަދި ކިޔޭ އެކަލޭގެފާނު ގެއްލުން ދީ ގޯނާކޮށް ފުރައްސާރަކޮށް އަނިޔާކޮށް އެންމެ ފަހުން އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށްޓަކާ ވެސް ރޭވި. އެ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށް ހުއްދަ ދެއްވެވި. އެގޮތުން މަދީނާއަށް އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވުމުގެ ދަތުރު، އެވެސް ޢިބްރަތްތެރި ޙާދިސާއެއް. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހާ އެކީގަ އެކަލޭގެފާނު ސައުރު ފަރުބަދައިގެ ހޮހޮޅައިގަ ތިން ދުވަހު ތިއްބެވި. ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ދާންކޮޅުގަ ބާއްވަވާފަ، މައްކާގެ މުޝްރިކުންގެ ލޯތައް ކުރިމަތީގަ އެކަލޭގެފާނު ނިކުމެގެން ދިޔައީ މީހުން ލޯތައް މެރި ނިދިޖެހިފަ ވަނިކޮށް، އެމީހުންގެ ބޯލައަށް ވެލި އަޅާފަ އެކަލޭގެފާނު ނިކުމެ ވަޑައިގެން ދިޔައީ ﷲގެ ކުޅަދުންވަންތަކަން. އެއަށްފަހު އެކަލޭގެފާނު، ވިސްނަވާ، ތި ކުދިންނަށް، ތި ކުދިން ރަށުން، ތި ކުދިންގެ ލޯބިވާ އުޅެ ބޮޑުވި ރަށްދެކެ، ތި ކުދިން އުޅެ ބޮޑުވި ރަށްދެކެ ލޯބިވާނެ. ރަށުގެ މީހުން ނިކުމެ ރަށުން ބޭރުކޮށްލާފިޔާމު، ދެން ނާދެވޭ ގޮތަށް ބޭރުކޮށްލާފިޔާ ކިހާ ދެރަވާނެ. ނުވަތަ ތި ކުދިންގެ މަންމަ ބައްޕަ ރަށުން ބޭރުކޮށްލަން ހުރިހާ ރައްޔިތުން ނިކުމެއްޖެ ކަމުގަ ވާނަމަ، އެ މާތް މަތިވެރި ނަބިއްޔާ އެ މީހުން އެ ރަށުން ނެރެ ބޭރުކޮށްލި. އެ ނަބިއްޔާ އެ ރަށުން ނިކުމެ ވަޑައިގަންނަން ޖެހުނީ އެ މީހުންގެ އެ ނުބައި ރޭވުމުގެ ސަބަބުން އެކަލޭގެފާނު އަވަހާރަކޮށްލަން އުޅެން ފެށީމަ. އެހެން ތިކުދިން ވިސްނާލާ، މިސާލަކަށް ރަށުގެ ހުރިހާ ރައްޔިތުން ވެގެން ތިކުދިން ނުވަތަ ތިކުދިން މަންމަ ބައްޕަ މަރާލަން ރާވާފި ކަމުގަ ވާނަމަ ކިހާ ބިރެއްގަންނާނެތޯ؟ އެކަމަކު މި ބިންމައްޗަށް ﷲ ތަޢާލާ ފޮނުވެވި މާތް މަތިވެރި ނަބިއްޔާ އެމީހުން ޙައްޤަށް އިންކާރު ކުރީ. ދެން ކޮންމެއަކަސް ހިޖުރަ ކުރައްވަނީ މަދީނާއަށް. އެކަލޭގެފާނު އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހާ އެކީގަ އެ ސައުރު ފަރުބަދައިގެ ހޮހޮޅައިގަ ތިން ދުވަހު ތިއްބެވި. ވަރަށް ޢިބްރަތްތެރި ޙާދިސާއެއް ވެސް. ދެން މަދީނާއަށް ވަދެވަޑައިގަތުމުން ކުރިން އެކަލޭގެފާނު ޤުބާޔަށް ވަޑައިގަތީ. ތިކުދިންނަށް މިހާރު މި ފެންނަނީ ޤުބާ މިސްކިތް ބޮޑަށް ހުދު ކުލައިގަ މި ފެންނަނީ ޤުބާ މިސްކިތުގެ ދެ ފޮޓޯ، ކުރީގެ ފޮޓޯޔަކާ އަދި ހަމަ އެހެންމެ ފަހުގެ މިހާރުގެ ފޮޓޯއެއް. އެއީ އެކަލޭގެފާނު ފުރަތަމަ މަޑުކުރެއްވި އެތަނުގަ. އެ ދުވަސްކޮޅަކު މަޑުކުރެއްވި، އެތަނުގަ މަޑުކުރެއްވި އެންމެ ފުރަތަމަ ވެސް ކުރެއްވި ކޮންކަމެއްކަން ތިކުދިންނަށް އެނގޭތޯ؟ މިސްކިތެއް ބިނާ ކުރެއްވި އެތަނުގަ އަޅުކަން ކުރުމަށް. އެހެންވެ އެނގެނީ އިސްލާމީ ދައުލަތެއްގެ ފެށުމުގެ އެންމެ މުހިއްމު ކަމަކީ ވެސް ނަމާދު ކުރުމޭ. އެހެންވީމަ ﷲއަށް އީމާންވުން، ﷲގެ ރަސޫލާއަށް އީމާންވުން ފުރަތަމަ ކަމަކަށް. އެކަމަށްޓަކާ އެކަލޭގެފާނު ލޯބިވާ ރަށްކޮޅު ވެސް ދޫކޮށްފަ އަންނަން ޖެހުނީ. ނިކުމެ ވަޑައިގަންނަން ޖެހުނީ. އެހެން ނޫނަމަ އެމީހުންނާ އެއްބަސްވެގެން ހުރެވުނީސް. އެކަމަކު ﷲއަށް އެކަނި އަޅުކަންކޮށް އުޅުމަށްޓަކާ އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ވެސް ހަމަ އެގޮތަށް ﷲގެ ރަސޫލާއަށް އީމާންވުމުގެ ގޮތުން އެކަލޭގެފާނަކީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވަޑައިގެންނެވި. ދެން ކޮންކަމެއް ކުރެއްވި؟ މިސްކިތެއް ބިނާ ކުރެއްވި. ޤުބާ މިސްކިތް އެންމެ ފުރަތަމަ ބިނާ ކުރެވުނު އިސްލާމީ ތާރީޚުގަ ބިނާ ކުރެވުނު މިސްކިތް، ތަޤްވާގެ މަތީގަ ބިނާ ކުރެވުނު މިސްކިތެއް ކަމުގަ ޤުރުއާނުގައި ވެސް ބަޔާންވެފައި ވަނީ. ކޮންމެއަކަސް އެތަނުގަ އެކަލޭގެފާނު ދުވަސްކޮޅަކު މަޑުކުރައްވާފަ ހުކުރު ދުވަހެއްގަ މަދީނާއަށް ވަދެވަޑައިގަންނަވަނީ. މަދީނާއަށް ވަދެވަޑައިގަންނަވާ އިރު އެކަލޭގެފާނުގެ އިސްތިޤުބާލުގަ މަދީނާގެ އަހުލުވެރިން ނިކުމެ، މަދީނާ ގިނަ ބަޔަކު އޭރު އިސްލާމްވެފަ ވަނީ. ތިކުދިންނަށް ވެސް ފެންނާނެ ރަށްރަށަށް މީހުން ލޯބިވާ އިޙްތިރާމް ކުރާ މީހަކު އައިމަ އިސްތިޤުބާލަށް ނިކުމެ ތިބޭނެ. އެ ކިހާ ބޮޑު އުފަލެއް ލިބޭނެ. އެމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް، އެބޭކަލުންގެ އަމިއްލަ ނަފްސުތަކަށްވުރެ ބޮޑަށް ލޯބިވާ ބޭކަލަކު އެމީހުންގެ ރަށަށް، އެބޭކަލުންގެ ރަށަށް ވަޑައިގަތީ. އެމީހުން، އެބޭކަލުން އެއްބަސްވީ ކޮންކަމަކަށް އެކަލޭގެފާނު ގެނައުމަށް؟ އެކަލޭގެފާނަށް ދަތިހާލާ އުނދަގުލުގައި ވެސް ކޮންމެ ފަދަ ހާލަތެއްގައި ވެސް ނަޞްރު ދީ، ޙިމާޔަތް ދީ، ރައްކާތެރިކަން ދީ، މި ދީން ޤާއިމު ކުރުމަށްޓަކާ އެކަލޭގެފާނަށް އެހީތެރިވުމަށް. އެ ޔަޤީންކަމާއެކީ އެކަލޭގެފާނު ﷲގެ އިޛުނަފުޅާއެކު ވަޑައިގެންނެވި. ކިހާ އުފަލެއްވާނެ ﷲގެ ރަސޫލާ އެ ބައެއްގެ އެ ގާތަށް ދިރިއުޅުމަށްޓަކާ ވަޑައިގަތީމަ، އަންހެނުންނާ ކުޑަކުދިންނާ ހުރިހާ މަދީނާގެ އަހުލުވެރިން މުސްލިމުތަކުން ނިކުމެ އެކަލޭގެފާނަށް އިސްތިޤުބާލު ކުރެއްވި. ކޮންމެ ބޭކަލަކު ވެސް ބޭނުންވި އެބޭކަލެއްގެ ގެކޮޅުގަ އެކަލޭގެފާނު މަޑުކުރެއްވުމަށް. ކިހާ ބޮޑު ޝަރަފެއް ލިބޭނެ. އެކަމަށް އެކަލޭގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނުގެ ޖަމަލުކޮޅަށް ވަނީ ﷲގެ އަމުރުފުޅު ދެއްވާފައޭ، އެ ޖަމަލުކޮޅު މަޑުކުރާ ގެކޮޅެއްގައޭ ތިމަން ކަލޭގެފާނު މަޑުކުރައްވާނީ. އެގޮތުން އެންމެ ފުރަތަމަ ގޮސް ޖަމަލުކޮޅު ބަނޑުޖައްސަވާ މަޑުކުރެއްވީ ހުސް ބޯކޮށް އޮތް ބިމެއްގެ ކައިރީގަ. ދެން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ އެތަން އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް މަދީނާ ވަދެވަޑައިގެންފަ ވެސް ކޮންކަމެއް މި ކުރެއްވީ؟ އެއީ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު މަސްޖިދުއް ނަބަވީ. މިހާރު ތިކުދިންނަށް ހަމަ ފެންނަ އަނެއް އެ ފޮޓޯތަކުން ވެސް އެކަލޭގެފާނުގެ އެ މިސްކިތްކޮޅު ބިނާ ކުރައްވަން އެ ބިން ބައްލަވައިގެންފަ، ޔަތީމު ދެކުދިންގެ ބިމެއް ބައްލަވައިގެންފަ، އެތަން ސާފުކޮށް ހެއްދެވުމަށް އަމުރު ކުރައްވާފަ. ދެން އެކަލޭގެފާނު ޖަމަލުކޮޅު ގޮސް މަޑުކުރެއްވީ އަބޫ އައްޔޫބުލް އަންޞާރީގެ ގެކޮޅުގަ. އެ ޖަމަލުކޮޅު ﷲގެ އަމުރުފުޅާއެކު ދެން އެ ގެކޮޅުގަ މަޑުކުރެއްވި އެކަލޭގެފާނު އިސްލާމީ ދައުލަތެއްގެ ބިންގާ އެޅިގެން އައީ މިގޮތަށް. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް މިއީ ނަމާދު ޤާއިމު ކުރުމުގެ މުހިއްމުކަން. އެއީ މުއުމިނުންނަށް އެމީހުންނަށް ބާރު ލިބިއްޖެ އެންމެ ފުރަތަމަ ވެސް ނަމާދު ޤާއިމު ކުރުމުގެ ކަންތަކަށް އަވަސްވާން ޖެހޭނެ. އެހެން ހުރިހާ ކަމަކަށް ވުރެ އެކަލޭގެފާނު ގެކޮޅަށް ގޮސް އަރާމު ކުރައްވާ ކަންތައް ކުރުމުގެ ކުރީގަ މިސްކިތް ބިނާ ކުރެއްވީ ކީއްވެ؟ ނަމާދު ޤާއިމު ކުރުމަށްޓަކާ. ދެން އެކަލޭގެފާނު މަދީނާގެ އޭރު ތިބި ޔަހޫދީންގެ ތިން ޤަބީލާއެއް، އެއީ ބަނޫ ޤުރައިޟާ، ބަނޫ ނަޟީރު އަދި ބަނޫ ޤައިނުޤާ. މި އެމީހުން އިސްލާމެއް ނުވި. އެކަމް އެމީހުން އައިސް ތިބި ސަބަބަކީ ވެސް އެ މަދީނާ ހިޖުރަކޮށްގެން އެމީހުން ތިބި، އެމީހުންނަކީ ބަނޫ އިސްރާއީލް ގެ މީހުން، ދަރިފަސްކޮޅުގެ މީހުން، ރަސޫލަކު ފާޅުވާނެ ކަމަށް އެމީހުންގެ ފޮތްފޮތުގަ ހުރީމަ މިދުވަސްވަރު. އެކަމަކު އެމީހުން ރުޅިއާ ސަބަބަކީ އެމީހުންގެ ތެރެއިން ރަސޫލަކު ނުފޮނުވާ ޢަރަބީންގެ ތެރެއިން ރަސޫލަކު ފޮނުއްވުން. އެހެންވެ އެމީހުން އީމާން ނުވި. އެކަމަކު އެކަލޭގެފާނު އެބައިމީހުންނަށް މުޢާހަދާ ހެއްދެވި، އެއްބަސްވުން ހައްދަވާ، އެމީހުން ވެސް މުސްލިމުންގެ، އެކަލޭގެފާނުގެ ވެރިކަމުގެ ދަށުގަ ރުހިގެން ގަބޫލުވެ ތިބުން، އެއްވެސް މުސްލިމުންނަށް ޚިޔާނާތްތެރި ނުވުމަށް، އަދި މުސްލިމުންނާ ދެކޮޅަށް މައްކާގެ ޤުރައިޝުން ކާފަރުންނަށް އެހީތެރި ނުވުމަށް، އެގޮތަށް އެމީހުން ތިބޭ ހިނދު އެމީހުންނަށް ވެސް މަދީނާގަ އަމާންކަމާއެކީ ދިރިއުޅެވޭނެ އެ ގޮތަށް އެއްބަސްވެ. އެކަމު އެމީހުން އެކަމަށް ޚިޔާނާތްތެރި ފަހުން އެ ހިނގާދިޔަ އެހެން ހާދިސާތަކުގެ އޭގެ ސަބަބުން އެމީހުންގެ ތެރެއިން އެތައް ބަޔަކު މަދީނާ ބޭރުކޮށް ނެރުނު، ޚައިބަރަށް ވެސް ފޮނުވާލި، އަނެއް ބަޔަކު ގަތުލު ވެސް ކުރެވުނު. ކޮންމެއަކަސް އެމީހުންނަށް އެއްބަސްވުން ހެދިގެން އެމީހުން ވެސް އަމާންކަމާއެކީ ތިބުމަށް އެއްބަސްވި. އަދި ވަރަށް މުހިއްމު ކަމެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާ ވަޑައިގެންފަ ދެން މައްކާގަ، އަދި އެހެންވެސް ޙަބަޝްކަރައަށް ހިޖުރަ ކުރެއްވި ބޭކަލުން ވެސް ފަހުން މަދީނާއަށް ހިޖުރަ ކުރެއްވި މައްކާގަ ތިބި ބޭކަލުންނަށް ދެން މުއާޚާތު ނުވަތަ އަޚުވަންތަ ކުރެއްވި އެކަލޭގެފާނު މައްކާގެ އަހުލުވެރިން، އެއީ މުހާޖިރުން އަދި އަންޞާރު މަދީނާގެ އަހުލުވެރިންނަށް ރިވެތި ނަމޫނާއެއް އިސްލާމީ ތާރީޚުގަ ފެންނަން އޮތް. އަޚުވަންތަ ކުރުމުގެ މި އެއީ އެމީހުންގެ މުދަލާ އެއްބަޔަކު އަނެއްބަޔަކަށް ގެދޮރާ އެއްޗެހި ހިއްސާކޮށް، އެ ދިރިއުޅުމަށްޓަކާ ދީ، އެ ނަޞްރު ދީ، އެއްބަނޑު އެއްބަފާ އަޚުންތަކެއް ގޮތުގަ ދެކުމަށް އެކަލޭގެފާނު ވިސްނަވާ ކިހާ ހާލަތުގަ ތިބޭނީ. ހުރިހާ މުދަލަކާ ގެދޮރާ އެއްޗެހި ދޫކޮށް ފަންނަން ޖެހުނީ ވަރަށް ހިތާމަވެސް ކުރިމަތިވާނެ. އެކަމަކު ވެސް އެކަލޭގެފާނު މި ވިސްނުންފުޅު ވިސްނަވާ ﷲ ގެ އަމުރުފުޅާއެކީގަ އަޚުވަންތަ ކުރި. އެގޮތުން އެކި އެކި ބޭކަލުންނަށް އަޚުވަންތަ ކުރައްވާފައި އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ މަޝްހޫރު އެއް ހާދިސާއަކަށް ބޭބެ ތިކުދިންނަށް ހަމަ ހިއްސާކޮށްދޭނީ ވަގުތުވެސް އެހާ ބޮޑަށް ނެތުމާއެކީގަ. ޢަބްދުއްރަޙްމާން ބުން ޢައުފާ، ސަޢަދު ބުނު ރަބީޢު އަޚުވަންތަ ކުރެއްވި މި ހާދިސާއަށް ތާރީޚުގަ ވެސް ތިކުދިންނަށް މިފަދަ މިސާލެއް ފެނިފައިތޯ؟ ފޮތަކުން ވާހަކަޔަކުން ވެސް، ހަގީގީ ވާހަކަޔަކުން ވެސް ކިޔާފައިތޯ؟ އަޑުއަހާލަން. އިސްލާމް ދީނުގެ ފުރިހަމަކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަބްދުއްރަޙްމާން ބުން ޢައުފަކީ މައްކާގެ މުއްސަނދި ބޭކަލެއް. އެކަމަކު ހުރިހާ މުދަލެއް ދޫކުރައްވާ ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ ގެދޮރާ ހުރިހާ އެއްޗެއް. ސަޢުދު ބުނު ރަބީޢު ކިޔާ ބޭކަލެއް. އެވެސް ތަނަވަސް ބޭކަލެއް. އެ ވިދާޅުވަނީ، ސަޢުދު ބުނު ރަބީޢު ވިދާޅުވަނީ ކީކޭތޯ؟ މިއޮތީ ތިމަން ކަލޭގެފާނުގެ މުދަލުގެ ދެބައިކޮށްފަ އެއްބައި ކަލޭގެފާނަށޭ އަދި ދެ އަނބިން އެ ކަނބަލުން އެބަ ތިއްބެވި. ކަލޭގެފާނު ބައްލަވާފަ އޭގެ ތެރެއިން ކަލޭގެފާނު އެންމެ ކަމުދާ ބޭކަނބަލަކު ވިދާޅުވާށޭ. އޭރުން ތިމަން އެ ކަނބަލަކު ކަލޭގެފާނަށްޓަކާ ދޫކޮށްލައްވާ، ވަރިކޮށްލައްވާ ދޫކޮށްލައްވާނަމޭ. ޢިއްދަ ހަމަވީމަ ކަލޭގެފާނު އެ ކަމަނާޔާ ކައިވެނި ބައްލަވާގަންނާށޭ. ދެން ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް ތީގެ އެއްވެސް ބޭނުމެއް ޖެހިވަޑައިގެންފައެއް ނެތޭ. ދުޢާ ކުރައްވަނީ ފުރަތަމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ އަހުލުންނާ އަދި މުދަލުގަ ބަރަކާތް ލައްވާށޭ. ތީގެ އެއްވެސް އެއްޗެއްގެ ބޭނުމެއް ތިމަންނަށް ނެތޭ. ތިމަން ކަލޭގެފާނަށް ބާޒާރު ދައްކާށޭ. ދެން ބާޒާރު ދެއްކެވީމަ ވަޑައިގެން އެދުވަހު ވިޔަފާރި ކުރައްވާފަ، ގަނެ ވިއްކާ ވިޔަފާރި ކުރައްވާފަ، އިރުއޮއްސުނު އިރު ފައިދާގެ ގޮތުގަ ބޮޑު އަދަދެއް ހިއްޕަވައިގެން ވަޑައިގަތީ ވިޔަފާރި ކުރުމަށް މަޝްހޫރު ބޭކަލެއް. އެހެންވީމަ މި އަޚުވަންތަ ކުރުމުގެ ހާދިސާގެ އެބޭކަލުން ވިސްނަވާ ޤުރުބާންވެ ވަޑައިގެންނެވި މުދަލާ ހުރިހާ އެއްޗެއް ދޭން. އަޅުގަނޑުމެން އަތުގަ އޮންނަ މުދަލެއް ރައްޓެއްސަކަށް ގާތް ތިމާގެ މީހަކަށް ވެސް ދެބައިކޮށްފަ އެއްބައި ދޭން ވެއްޖެ ވަރަށް ބޮޑު ކަމަކަށް ވާނީ. ފައިސާ ބޮޑު އަދަދެއް މިސާލަކަށް. އެކަމު ވިސްނާ މިފަދަ އެއްވެސް ހާދިސާއެއް ތިކުދިން އަޑު އެހިންތޯ؟ ތާރީޚުގެ ތެރެއިން ލިޔެފައި ވާހަކަޔަކުން ހަޤީޤީ. އެހެންވެ މި އިސްލާމްކަމުގެ ފުރިހަމަކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ނަމޫނާ. އިސްލާމީ ދައުލަތެއް މި ހަމަތަކުގެ މަތީގަ ބިނާވެގެން އައިސް މުޅި ދުނިޔޭގެ ހުރިހާ ކަންކޮޅަކަށް އިސްލާމް ދީނުގެ މި އަލިކަން ފެތުރިގެން ދިޔަ. އެހެންވީމަ ވަރަށް ޢިބްރަތްތެރި ހާދިސާއެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ރިވެތި ނަމޫނާ ދެއްކެވި ނަބިއްޔާ. އެ ނަބިއްޔާއަކީ އަޅުގަނޑުމެން ލޯބިކޮށް ތަބާވާން ޖެހޭ ނަބިއްޔާ. އެ ނަބިއްޔާ ގޮތަށް ތަބާވޭތޯ ބަލަން. އެ ނަބިއްޔާއަކީ ޤުރުއާނުގެ ދިރިހުރި މިސާލެއް. އެ ޤުރުއާނުގަ ވާ ކަންކަން އެކަލޭގެފާނު ޙަޔާތްޕުޅުން ދިރިއުޅުމުގެ ކަންކަމުން ފުރިހަމަޔަށް ދެއްކެވި. އެ ނަބިއްޔާޔާ ސުވަރުގޭގަ ވެސް އެންމެ ގާތް އަރިސް ބައެއްކަމުގަ ވާން އެދޭ ކަމުގަ ވާނަމަ މި ނަބިއްޔާ ލޯބިކޮށް ތަބާވާ ބައެއްކަމުގަ ވާންވީ. މިހިސާބުން ބޭބެ ތިކުދިންނަށް މި ވާހަކަކޮޅު ކުރުކޮށްލާފަ ވަކިވެލާނަން. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته.